శ్రీకారం ప్రేక్షకులకి నమస్కారం అండి. వెంకటాద్రి సంస్థానే బ్రహ్మాండే నాస్తికించిన వెంకటేశ సమోదేవో నభూతో న భవిష్యతి. ఈరోజు శ్రీకారం కార్యక్రమంలో మనము ఒక ఆసక్తికరమైన అంశం గురించి మాట్లాడుకుందామండి. కుటుంబ ఆరోగ్యం గురించి. ఈ కుటుంబ ఆరోగ్యంలో సాధారణంగా మన ఆయుర్వేదం చెప్పిన ప్రకారంగా వంటిల్లే వైద్యశాల, ఇల్లాలే వైద్యురాలు. అందరికీ తెలియదు కాబట్టి నాలాంటి వాళ్ళు ఎవరో తెలిసిన విషయాలు అందరికీ షేర్ చేస్తూ ఉంటాం కాబట్టి ఈ విషయాన్ని కూడా మన ప్రేక్షకులందరికీ కూడా నేను షేర్ చేస్తున్నాను. దీన్ని మీరు పాటించి మీ పిల్లల, వృద్ధుల ఆరోగ్యాన్ని కాపాడుకోండి. ఇప్పుడు నేను చెప్పబోయేది దేని గురించి అంటే కోరింత దగ్గు. కోరింత దగ్గు అంటే చిన్నపిల్లలకు మాత్రమే వస్తుందని చాలామంది అనుకుంటారు, కానీ మనం కూడా దాని బారిన పడుతూ ఉంటాం. అప్పుడప్పుడు మనకు తెలియదు. ఒక్కోసారి డస్ట్ ఎలర్జీ అనుకుంటాం, తర్వాత ఇంకేదో ఎలర్జీ అనుకుంటాం, ఫుడ్ ఎలర్జీ అనుకుంటాం. ఫుడ్ ఎలర్జీ ఏమిటో తెలియదు, ఈ మధ్య అది కూడా వస్తుంది అనుకుంటాం. ఇలాగ రకరకాలుగా అనుకుని ఎప్పటికీ వదలకుండా పీడిస్తున్న దగ్గు అండి కోరింత దగ్గు. దాని పేరులోనే ఉంది దాని తీవ్రత. కోరింత అంటే మనిషి లోపల నుంచి కూడా కడుపులో పేగులన్నీ కోరేస్తున్నట్టుగా దగ్గు. పాపం ఎప్పటికీ ఆగదు. అదే పసివాళ్ళు అయితే మరీ నరకయాతన అనుభవిస్తారు. వాళ్ళ మొహం అంతా కూడా ఎర్రగా అయిపోతుంది, అలా అయిపోతుంది. అదే పెద్దవాళ్ళు అనుకోండి, వాళ్ళ దగ్గు మనం చూడలేము, వినలేము, అలా అయిపోతారు. అలాంటి కోరింత దగ్గుకి మన కిచెన్లోనే మందు ఉంది. ఆ మందుని మీరు తయారు చేసుకోవడానికి ఏమీ లేదు, 2 నిమిషాలు. అది మీ వాళ్ళకి ఇవ్వండి. ఆ సఫరింగ్లో ఉన్న పసిపిల్లలకి కానీ పెద్దవాళ్ళకి కానీ 2 విధాల మెడిసిన్ చెప్తానండి. నేను అన్ని 2 టిప్స్ చెప్తుంటాను కదా. మందు కూడా 2 రకాల మందు చెప్తాను. అంటే నవలలేని పసివాళ్ళకి ఒకటి, నవ్వులుదామన్నా కుదరని పెద్దవాళ్ళకి ఒకటి, అంటే పళ్ళు ఊడిపోయిన వాళ్ళకి ఒకటి. అది ఏమిటంటే మీరు చేయవలసిందల్లా మీకు 2 ఇంగ్రీడియంట్స్ దాంట్లో. ఒకటి మిరియపు పొడి, మరొకటి తేనె. ఈ 2 వస్తువులు మీ కిచెన్లో ఉంటే కోరింత దగ్గు మీ అదుపులో ఉన్నట్టే. అది ఏం చేస్తారు, ఎలా పట్టాలి అంటే పరగడుపున కోరింత దగ్గుతో బాధపడుతున్న పిల్లలకి, అంటే చిన్నపిల్లలకి, నేను ముందు చెప్పే ఫస్ట్ టిప్ చిన్నపిల్లలకి, పసిపిల్లలకి, అంటే సంవత్సరం వయసు నుంచి 10-12 ఏళ్ళ వయసు వరకు ఉన్న చిన్నపిల్లలకి. వాళ్ళకేం చేస్తారంటే ఒక తమలపాకు ఈనెలు ఉంటాయి కదండి, ఆ ఈనెలు ఉన్న సైడ్ కాకుండా ప్లెయిన్గా ఉన్న సైడ్ తమలపాకులో ఒక 1/2 స్పూను తేనె వేయండి. వేసి మిరియపు పొడి, మిరియాలు మిక్సీ చేసేసుకోండి. ఎలాగో దంచే సంప్రదాయం లేదు కదా, మిక్సీ చేసేసుకొని ఆ మిరియపు పొడి దానికి తగినంత కలిపేయండి. అంటే 1/2 స్పూను తేనె అయితే 1/2 స్పూను మిరియాల పొడి, 1:1 అన్నమాట. కలిపేయండి. కలిపేసి ఆ ఆకులో చాలా గట్టిగా రంగరించాలి. ఎంత గట్టిగా రంగరించాలి అంటే మీరు రంగరించడం పూర్తయ్యేసరికి తమలపాకు కూడా అందులో కలిసిపోవాలి. అట్లా రంగరించాలి, గట్టిగా రంగరించాలి. ఇట్లా చూడండి, బొటన వేలుతో అరచేయ తమలపాకు అనుకోండి, ఇలా రంగరించాలి. రంగరించి దాన్ని 3 భాగాలు చేయాలి. 3 భాగాలు చేసి బొటనవేలికి వచ్చినంత ఆ ముద్ద పిల్లలకి ఉదయం ఒకసారి నాకించాలి. కొంచెం ఘాటుగా ఉంటుంది కాబట్టి వాళ్ళు ఉమ్మేస్తారు. అయినా సరే 2 చెంపదెబ్బలు కొట్టి మిగించండి. అలాగే మళ్ళీ మధ్యాహ్నం, అలాగే సాయంత్రం, ఈ 3 పూట్ల చేయండి. ఇంకా ఎక్కువగా రాత్రుళ్ళు పడుకోకుండా అలరి పెడుతున్న వాళ్ళకి మిడ్నైట్ ఇవ్వచ్చు. మిడ్నైట్ 12 ఆ టైంకి ఇవ్వచ్చు. అలాగ 2 రోజులు చేసి చూడండి, కోరింత దగ్గు మాయం మీ పిల్లలకి. అది వాళ్ళకి ఏంటంటే ఆటోమేటిక్గా అరిగిపోతుంది. ఆకు కూడా దాంట్లో రంగరించేసి కలిపేస్తాం కాబట్టి అరిగిపోతుంది, ఏముండదు. ఆ దగ్గు ఆ సూదింగ్ అయిపోతుంది. ఇదంతా వాళ్ళ స్వరపేటికి అంతా కూడా సూదింగ్ అవుతుంది. సూదింగ్ అయ్యి ఇక్కడి నుంచి ఇదంతా కూడా వాళ్ళకి ఫ్రీ అయిపోతుంది.
తద్వారా లంగ్స్, వాళ్ళకి చిన్నపిల్లలకి ఏమీ ఇబ్బందులు ఉండవు కాబట్టి లంగ్స్ కూడా గులాబీ రేకుల్లా ఉంటాయి. ఆ లంగ్స్ కూడా మళ్ళీ రొటీన్ కండిషన్కి వచ్చేస్తాయి. ఈ వోకల్ కార్డ్స్ రప్చర్ అయినవన్నీ కూడా సూదింగ్ అవుతాయి. ఇట్లాగా 3 రోజులు పట్టాలండి. పడితే పిల్లలు సేఫ్. ఏ యాంటీబయాటిక్స్ అక్కర్లేదు, టెట్రాసైక్లిన్ అక్కర్లేదు, మనం ఏ సైకిల్ తొక్కక్కర్లేదు. ఏమీ లేకుండా ఇంట్లో ఉన్న మందుతో చక్కగా పిల్లల కోరింత దగ్గు తగ్గిపోతుంది. ఇంకా నా రెండో టిప్పు పెద్దవాళ్ళకి, బాగా వయసు అయిపోయిన వాళ్ళకి, అంటే 50 నుంచి 70-80 వరకు, కొంచెం పెద్దవాళ్ళకి. వాళ్ళకి ఏదైనా సరే పళ్ళుండి చక్కగా నవలగలిగితే ఓకే. లేకపోతే వాళ్ళకి ఏం చేస్తారంటే, ఇప్పుడు నేను చెప్పే పద్ధతిలో ఈ మందు ఇవ్వండి. వాళ్ళకి సాధారణంగా బీపీ ఉంటుంది కాబట్టి వాళ్ళకి మిరియాలు ఎక్కువ ఇవ్వకూడదు. మిరియాలు ఎక్కువ స్పైసీ ఫుడ్ కాబట్టి మిరియాలు ఎక్కువ ఇవ్వడం వల్ల బీపీ షూటప్ అయ్యే అవకాశం ఉందండి ఇదే మందు పెద్దవాళ్ళకి. కాబట్టి వాళ్ళకి చిన్నగా మార్పు ఏంటంటే, ఒక తమలపాకు తీసుకోండి. తమలపాకు తీసుకుని 1 స్పూను తేనె వేయండి. తేనెలో తేడా లేదు, కొంచెం పెంచుదాం. తేనె 1 స్పూన్ వేసి 1/2 స్పూను అంటే 3 వేళ్ళు పట్టినంత మిరియపు పొడి దాంట్లో కలపండి. కలిపి చక్కగా రంగరించి ఆ ఆకు మొత్తాన్ని మడతలు పెట్టేయండి. మడతలు పెట్టేసి వాళ్ళకి ఇచ్చేయండి. వాళ్ళు కోరింత దగ్గుతో ఉన్న వాళ్ళకి మాటికి దగ్గు వస్తూనే ఉంటుంది. వాళ్ళు ఏం చేయాలంటే, దాన్ని జాగ్రత్తగా బుగ్గన పెట్టేసుకుని, పూర్వం కారాకిళ్ళీలు నమిలేవారు పెద్దవాళ్ళు, అట్లాగా కొద్దిగా నమిలి ఆ రసాన్ని మింగుతూ ఉండాలి. పొలమారే ప్రమాదం ఉంది కాబట్టి కొంచెం కాషియస్గా జాగ్రత్తగా దీన్ని వాడాలండి పెద్దవాళ్ళు. బుగ్గన పెట్టుకుని అలాగో 1/2 గంట చేసుకుని అలా మింగి గోరువెచ్చటి నీళ్లు తాగాలి, అంతే. ఇది రోజుకు 3 సార్లు చేస్తే చాలు. దీనివల్ల ఏమవుతుంది అంటే, ఎక్కడా లేని దగ్గు మాయం. 3 డేస్ వాడి చూడండి, కోరింత దగ్గు రానే రాదు. వోకల్ కార్డ్స్ రప్చర్స్ అయిపోయినవన్నీ కూడా చక్కగా సూదింగ్ అయిపోతాయి. మళ్ళీ రొటీన్గా స్వరమాధుర్యం వచ్చేస్తుంది. దగ్గు కూడా బాగా తగ్గుతుంది. ఈ తమలపాకుని పెద్దలు నమలగలుగుతారు కాబట్టి ఇచ్చాను. పళ్ళు కూడా లేని వాళ్ళకి వస్తుంది కదా, అప్పుడు ఏం చేస్తారు అని అంటే, ఈ తమలపాకుని బాగా నొక్కేసి నలగొట్టేయాలి. పిల్లలకి ఇచ్చినట్టు నలగొట్టేసి మిరియాలు తగ్గించి తేనె ఎక్కువ వేసి ఇచ్చేస్తారు. తేనె, తమలపాకు, మిరియాలు కాంబినేషన్ కోరింత దగ్గుకి మెడిసిన్ అండి. ఇది వాడి చూడండి. ఏ రకమైన దగ్గులు, బాధలు ఏవి కూడా గొంతుకు సంబంధించి ఆయాసం ఇవి కూడా ఏమి ఉండవండి, బాగా తగ్గిపోతాయి. కాబట్టి నేను చెప్పిన ఈ 2 టిప్స్ మీకు అవసరం కలిగినప్పుడు మీరు వాడి ఆ బాధ నుంచి మీరు ఉపశమనం పొంది, ఆయుర్వేదం మనకి ఎంత పెద్ద వైద్య విధానాన్ని ఇచ్చిందో, ఎంత పెద్ద యాంటీబయాటిక్స్, ఎంత పెద్ద మెడిసిన్ మన చేతిలో ఉందో ఆలోచించండి. ఇటువంటివి కొన్ని 100 టిప్స్ ఉన్నాయి ఇంట్లోనే ఉండి తగ్గించుకునేవి. అలా చేసుకుని షుగర్ని కూడా ఇంట్లో తగ్గించుకోవచ్చు. మనం తినే విధానంలో మార్పులు చేసుకుని షుగర్ జబ్బుకు కూడా మందులు లేకుండా మాన్పించుకోవచ్చు. ఇంత గొప్ప వైద్య విధానం ఇచ్చిన భారతీయ మహర్షులకి, తర్వాత ఆయుర్వేద వైద్యులకి, ఆయుర్వేదాన్ని మనకు అందించినటువంటి మహర్షులకి అందరికీ కూడా శిరస్సు వంచి పాదాభివందనం చేసుకుంటూ ఆరోగ్య సిద్ధిరస్తు.